กราบนมัสการหลวงตาค่ะแล้วก็กัลยาณมิตรแล้วก็ลุงเจทุกคนเลยค่ะสวัสดีค่ะI don't have any question right now okay yes สบายyes okay yeah so there's no me andWe just have to be in the present moment. But it's not easy. Yes, it's not easy. Or we'd all be there now, and we're not. Yes, and sometimes I still get, I mean, there's no me, and the me comes and goes, but sometimes there's like, I still get stuck in the sensation or something like that, yeah.That's right. We are entertained by the sensations, and we spend our time looking for new sensations. That's what the body and the mind want, and that's what our culture of capitalism tells us. Go find a new sensation.The one you have now is out of date. It's old-fashioned. You need a new sensation to continue to feel I am. พวกเราทุกคนก็ได้รับความเพลิดเพลินผ่านทางสัมผัสผ่านทางเสียงพวกเราทุกคนก็ได้รับความเพลิดเพลินจากเวทนาเนาะค่ะแสวงหาเวทนาเรื่อยไปทางโลกอะค่ะมันเป็นเพราะว่าวัฒนธรรมทุนนิยมบอกเราแบบนั้นนะคะให้ออกไปหาความสนุกเพลิดเพลินจากทางโลกจากสัมผัสต่างๆนะคะแต่สิ่งนั้นน่ะมันยิ่งเป็นการตอกย้ำความเป็นเรามากขึ้น If sensations satisfied us we'd be at peace but they come and they go very quicklyAnd the very strong sensations, the very most pleasant sensation that you can have, 10 minutes, 20 minutes, and then we feel lost. What happened? We have to find another way to have a good feeling. And...We've never questioned that we've never been satisfied for more than a few moments by even the happiest moments of our life. คือถ้าเวทนามันสามารถเติมเต็มเราได้จริงอะค่ะเราทุกคนจะมีใจที่สงบแต่เพราะว่ามันไม่ได้เป็นอย่างนั้นเราเลยดิ้นรนแสวงหาการเสพเวทนาไปเรื่อยๆเรื่อยๆเรื่อยๆAnd Lord Buddha began to question life as a prince. He's going to be king. He has a wife. He has many beautiful girls entertaining him. Nice clothes, a lot of money. He's powerful. And he begins to question is there anything else? Is that it? And he abandons that life. And it takes almost 7 years for him to say, oh, thank God there is something else. There is another choice besides sensualism.พระพุทธเจ้าเองอะค่ะที่ท่านเป็นเจ้าชายเนาะแล้วก็เป็นจะเป็นกษัตริย์องค์ต่อไปมีทุกอย่างข้าวของเงินทองทรัพย์สมบัติก็เกิดคำถามขึ้นในใจแบบนี้เหมือนกันว่ามันยังมีอะไรอีกไหมที่นอกเหนือจากเวทนาที่ได้รับในปัจจุบันนะคะท่านก็เลยตัดสินใจที่จะละทิ้งทุกอย่างแล้วก็ออกตามหาสัจธรรม7 ปีหลังจากนั้นก็เมื่อตัดสรุปแล้วก็รู้แล้วว่ามันมีอะไรที่นอกเหนือจากเวทนาจริงๆ There's any more question or how are you practicing how do you try what are technique are you using to try to keep the mind from running away
ช่วยลุงเจถามว่าปกติปฏิบัติภาวนายังไงคะใช้เทคนิคอะไรใช้เครื่องมืออะไรตัวล่ออะไรใช้วิธีแบบไหนที่จะทำให้จิตใจที่วุ่นวายอะค่ะกลับมาสงบShe can speak Thai if she likes. จะช่วยแปลให้ได้เหมือนแค่เหมือนพอความคิดมันวิ่งไปแล้วพอรู้ตัวแล้วก็กลับมาแค่นั้นนะคะค่ะ what she been doing is when she acknowledged the mind that wandering in the thought does it just make the mind come back to the person so you canBring your mind back, and the wandering thoughts stop. Is that right? Yes. And how long do they stop? And they just go wander around again. yes, there you go. Yes. So we bring them back again. That's all. Again, again, again. Slowly, the mindstops running off. And when it's quiet, that's when we can investigate the teachings of the Dhamma because some idea of Dhamma will pop up without you trying to find it. It will pop up and it's popping up into consciousnessfor you to investigate to see what you understand about that teaching and how that teaching is working or not working in your life. Just memorizing the words of Dhamma don't help us if we don't bring themInto our own life and see whether they're working there or not. ก็เมื่อไหร่ก็ตามค่ะที่หลงไปในความคิดนะคะสติก็รู้เท่าทันความคิดเนี่ยค่ะเดี๋ยวมันก็จะไหลออกไปอีกใช่ไหมก็รู้เท่าทันฝึกอยู่แบบเนี้ยค่ะจนมันถึงจนมันถึงสภาวะที่ใจสงบพอก็พิจารณาธรรมในปัจจุบันการพิจารณาธรรมในปัจจุบันหมายความว่าอะไรก็ตามที่ขึ้นมาในใจตามธรรมชาตินะคะก็ใช้สิ่งนั้นนะคะเป็นโจทย์ในการพิจารณาให้ลองถามคำถามจากคำสั่งสอนของพระพุทธเจ้าดูค่ะแล้วก็ลองเช็คดูว่าเราเข้าใจสิ่งที่พระพุทธเจ้าท่านสั่งสอนจริงๆไหมคือการน้อมนำธรรมค่ะเข้ามาสู่ปัจจุบันกับสิ่งที่เกิดขึ้นในกายในใจนั่นคือการพิจารณาจริงๆ That's how we make the Dhamma our own and not just philosophy, theology, memory, something Lungpa said, some book you read, some YouTube video and you're saying, yes, yes, that's right, oh, sadhu, sadhu, that's so good. No, bring it homenั่นคือการทำให้ธรรมะค่ะลงไปลงที่ใจจริงๆเป็นการประจักษ์แจ้งจากใจจริงๆไม่ใช่เป็นธรรมะที่เป็นแค่ปรัชญาคำสั่งสอนของหลวงของพระพุทธเจ้าหรือพ่อแม่ครูบาอาจารย์เท่านั้นนะคะคือทำให้มันประจักษ์แจ้งที่ใจจริงๆคือการให้ธรรมะค่ะลงสู่ใจ And when it's yours no one can steal it from youเมื่อทำที่ประจักษ์แจ้งในใจแล้วอะค่ะไม่มีใครสามารถขโมยสิ่งนั้นจากเราไปได้ Thank you Of course ต่อจากน้องมุกเลยนะคะเวลาที่เรารู้เท่าทันจิตตสังขารที่มันเกิดขึ้นตลอดเวลาเราบังคับไม่ได้แต่เราเห็นแล้วมันลงที่ไตรลักษณ์คือหมายความว่าอยู่กับปัจจุบันพอรู้สึกตัวว่าจิตสังขารมันปรุงแต่งขึ้นมาเราไม่หลงไปกับมัน
แล้วก็รู้ว่าทุกสิ่งทุกอย่างที่มันเกิดขึ้นตั้งอยู่ในที่สุดมันก็ดับไปเพราะฉะนั้นมันทุกน้อยลงแต่เห็นทุกไหมอยู่กับทุกมันอยู่กับทุกทุกปัจจุบันขณะมันไม่ทุกทางกายก็ทุกทางใจแต่ให้รู้เท่าทันว่านี่มันคือความทุกข์ที่เราไปทำอะไรมันไม่ได้มันเกิดขึ้นเองจิตตสังขารที่มันเกิดขึ้นเนี่ยเราเลือกไม่ได้มันจะเป็นของเก่าตั้งแต่อสวะเก่าๆตั้งแต่สมัยไหนเวลามันเกิดขึ้นมามันก็เกิดขึ้นเองแล้วถ้าเรารู้สึกเท่าทันเห็นมันแล้วมันก็จะดับไปดูอยู่อย่างนี้อยู่เรื่อยๆถามว่ามีหลงไหมมีหลงทำหน้าที่ทางโลกมันเยอะโลกมันเยอะเพราะว่าต้องอยู่กับคนเยอะแต่เมื่อไหร่ที่เราจบจากการที่เราได้สัมผัสกับคนอะไรทุกอย่างเนี้ยหน้าที่ที่เราทำแล้วเรากลับมาอยู่กับปัจจุบันแต่พอเราอยู่กับปัจจุบันอยู่เรื่อยๆแล้วขณะที่เราคุยกับคนน่ะเราก็จะรู้สึกเท่าทันความคิดที่มันผุดขึ้นมาหรือเรากำลังกระทำอยู่หรือเราคุยกับคนคอนแทคกับคนเหมือนน้องคนที่เขาบอกว่าเขาน้องคนนี้ค่ะน้องเจมหรือน้องอะไรสักคนหนึ่งที่บอกว่าเวลาเขาอยู่กับเพื่อนแล้วรู้สึกว่าเขาทำดีที่สุดแล้วทำเพื่อเพื่อนแต่เพื่อนยังเข้าใจผิดแต่จริงๆถ้าย้อนกลับมาดูจริงๆแล้วก็คือเขาหลงว่ามีตัวตนของตัวเขาทำดีที่สุดแล้วนั่นหมายความว่าถ้าเขาไม่หลงว่ามีตัวเขาทำดีที่สุดแล้วเขาไม่ทุกข์เขาจะไม่ทุกข์เพราะว่าสิ่งที่เกิดขึ้นอ่ะมันเป็นอนิจจังทุกขังอนัตตามันไม่มีอยู่จริงมันกระทบแล้วก็จบลงตรงนั้นเดี๋ยวนั้นก็ให้เท่าทันอย่างเนี้ยค่ะบ่อยๆเข้าบ่อยๆเข้ามันจะถี่ขึ้นเรื่อยๆแล้วเราพอเราทันมันเรื่อยๆเราทุกข์น้อยลงเราเห็นสัจธรรมมากขึ้นค่ะ You don't understand but I cannot speak English it's very deep she will help me okay let me summarize for you please just summarize we'll be here all night what she understand that she realized when the mind wandering to the thoughtAnd she stay in the present. Yes. And also she understood the anicjang dukkhang anatta. And she bring all that concept to her present. And she also understand that when she get mingle into people, she have to connect. She has to connect to people when she get to work, right? But the dhamma that in her mind that any everything is anicjang dukkhang anatta.And there is no self in reality that makes her less suffer. Good. Yeah. That's she report. She's reporting. She's reporting. Okay. มีอะไรจะถามไหมคะ Good. Very good. ก็จริงๆแล้วจริงๆก่อนหน้านี้ก่อนที่จะมากราบหลวงตาเมื่อสัก2ปีที่แล้วอ่ะก็มีคำถามมากมายว่านิพพานอยู่ที่ไหนแล้วก็คิดว่าการนั่งปฏิบัติเยอะๆนั่งกรรมฐานนานๆให้มากๆในสุดเราจะเจอนิพพานแต่พอมากราบหลวงตาแล้วเห็นหลวงตาโยนผ้าวันที่คิดได้ว่าอ๋อผ้าที่ลอยอยู่ในอากาศเนี่ยมันก็เหมือนจิตตสังขารที่ปรุงแต่งขึ้นมาความรู้สึกที่จะตามหานิพพานมันไม่มีมันหายไปความดิ้นรนที่จะตามหามันก็หายไปแต่ว่าหลวงตาก็จะบอกเสมอว่าทุกสิ่งที่เกิดขึ้นตั้งอยู่แล้วก็ดับไปมันก็เลยไม่ค่อยจะมีคำถามรู้แต่ว่าเราต้องอยู่กับปัจจุบันให้มากแล้วก็รู้เท่าทันความรู้สึกของตัวเองคิดว่าถ้าเราปฏิบัติอย่างนี้แล้วก็รู้ถึงสัจธรรมอย่างนี้ไปเรื่อยๆจิตมันไปของมันเองมันแสดงของมันเองเพราะว่ามีอยู่วันนึงตอนนั้นส่งกันบ้านหนูตามมาว่ากำลังนั่งในท่าเหมือนจะกราบอะค่ะนั่งแบบนี้แล้วนับธนบัตร
นับแบงค์นะคะนับเงินนับแบงค์แต่นี้พอเรานับไปมันมีสมาธิอะค่ะมีสมาธิมีสติอยู่ในตัวเราก็ไม่ทันได้ตั้งใจอะไรแต่ว่าเรานับไปเรื่อยๆอยู่ดีๆเนี่ยมันเกิดอาการขึ้นมาซึ่งอธิบายไม่ได้มันเหมือนฟ้าผ่ามันเหมือนฟ้าผ่ามันแวบขึ้นมาคือมันไม่ใช่จิตรวมเพราะว่าปกติเวลานั่งสมาธิแล้วจิตรวมเราจะรู้สึกว่าอันนี้คือจิตกำลังรวมแต่อันเนี้ยมันผ่าขึ้นมาแบบเราทำเองไม่ได้จิตมันทำเองแล้วมันก็ตกใจคือตกใจเพราะไม่เคยเจอแล้วมันก็ดับไปแล้วก็ถามตัวเองว่าเรามาทำอะไรอยู่เนาะกำลังทำอะไรอยู่มีความรู้สึกว่าแล้วความรู้สึกนั้นก็หายไปแปลว่าสงสัยแล้วก็อยากจะถามหลวงตามาหลายเที่ยวแล้วก็บอกตัวเองว่าอย่าถามดีกว่าไม่ต้องส่งกันบ้านแต่ในที่สุดก็ทนไม่ได้ก็เลยต้องส่งกันบ้านให้หลวงตาหลวงตาก็บอกมาแต่ว่าทุกสิ่งในโลกนี้มันเกิดขึ้นแล้วมันก็ต้องดับไปความสงสัยนี้มันก็เลยหายไปไม่คิดจะสงสัยอีกแล้วก็ไม่มีคำถามค่ะโอเค so she said that last 2 years ago when she didn't know the way how to practice or anything and then she came here she met Luang Ta and then she saw that Luang Ta throw the piece of cloth yes the piece of cloth and then she understood at that time that oh everything happened and then passing away yeah arising passing away so she think oh it's just like this everythingHappening and then passing away, and then the other day that she counting the money, she counting and then suddenly she thought something like thunder, like boom, like that, and she didn't realize what's that. What was that? She was like half curious in her mind that what was that, and she wanted to ask.Luang Ta, what happened on that day? And then after that, she realized herself that that question is also happening, arising, and then pass away. So no need to have the answer. And then she think, oh, so to spend the life is just like just acknowledge or realize that everything arising and then.Pass away just like Duong Ta throwing the cloth like that. Do you have a sense that you are arising and passing away? Or are you witnessing everything arising and passing away? คุณก็ถามว่ายังไงนะคะโอเคเขาก็ถามว่าคือจริงๆเนี่ยเข้าใจว่าทุกอย่างเนี่ยมันเกิดขึ้นมาแล้วมันก็ดับไปทุกอย่างเกิดขึ้นมาแล้วมันก็ดับไปอันนี้คือเข้าใจจริงๆเลยไหมคะใช่ค่ะขออนุญาตเสริมให้นะคะประเด็นของคำถามคือลุงเจอยากจะถามว่าตอนที่เห็นว่าขึ้นมาแล้วดับไปอะค่ะยังรู้สึกว่าเป็นเราเห็นสิ่งนั้นเกิดขึ้นมาแล้วดับไปหรือเห็นแค่เป็นสิ่งหนึ่งที่เกิดขึ้นมาแล้วดับไปค่ะมันเป็นสิ่งหนึ่งที่เกิดขึ้นมาแล้วดับไปShe said, what she said is something arise and kiss. Something. Arose and kissed it. Kissed it. And ceases. And ceases. And my question is, are you arising and passing away, or just things in the world arising and passing away? คำถามคือเป็นคุณที่เกิดขึ้นแล้วดับไปหรือว่าเป็นสิ่งใดสิ่งหนึ่งที่เกิดขึ้นแล้วดับไปคะอันนี้เรากำลังพูดถึงตอนที่กำลังนับเงินใช่ไหมคะค่ะถ้าตอนที่กำลังนับเงินน่ะมันเป็นสิ่งใดสิ่งหนึ่งเกิดขึ้นมาแล้วก็ดับไปมันอธิบายอาการไม่ได้ว่ามันคืออะไรค่ะ her answer she insists that what she saw is something arise.And cease. โยมเจเขาโอกาสจะรู้ปัจจุบันขณะธรรมะต้องเป็นปัจจุบันธรรมปัจจุบันธรรมยังเห็นว่าเป็นธรรมชาติที่สิ่งใดสิ่งหนึ่งเกิดขึ้นดับไปในความไม่มีอะไร
ือว่ามีตัวตนของเราเป็นคนไปรู้ไปเห็นไปเป็นแล้วก็พึงพอใจกับสภาวะที่มันเป็นอะไรหรือเปล่ามันไม่ได้คิดมันธรรมะจะต้องไม่มีย้อนหลังอดีตเป็นธรรมเมาอนาคตเป็นธรรมเมาธรรมะธรรมโมมีแต่ปัจจุบันขณะสิ่งใดเกิดสิ่งนั้นย่อมดับไปในความไม่มีอะไรมีผู้ไปดูไปรู้ไปเห็นไปยึดถือสิ่งที่เกิดดับหรือผลของสิ่งที่เกิดดับไปแล้วหรือเปล่าเขาอยากจะรู้ความจริงอันนี้เขาแค่อยากทราบว่าหลวงตาพูดอะไรอะค่ะอ๋อเพราะว่าคุณเจเขาสงสัยว่าสิ่งนั้นน่ะคือตอนที่เกิดขึ้นน่ะเราอ่ะคิดขึ้นเองหรือเปล่าค่ะเรายังรู้สึกว่าเป็นตัวตนเราไหมตอนที่อาการนั้นมันเกิดขึ้นที่เขาพยายามถามค่ะขออภัยค่ะสิ่งที่ลุงเจพยายามถามก็คือสิ่งที่หลวงตาท่านได้เมตตาถามนั่นแหละค่ะต้องขออภัยที่ผมแปลไม่ชัดเจนนะคะคือโยมเนี่ยไปยึดสภาวะธรรมพยายามพูดถึงสภาวะธรรมในอดีตที่ผ่านมาแล้วเอ้ยหลวงตากับเจพยายามพูดธรรมที่เป็นปัจจุบันไม่ให้ไหลไปอดีตแม้แต่เสี้ยววินาทีเดียวว่าสังขารเป็นสังขารใจเป็นใจหรือเปล่าหรือว่าแต่โยมยังพยายามเล่าถึงสภาวะธรรมที่เป็นอดีตที่ผ่านมาแล้วมันจะเป็นธรรมเมาอดีตเป็นธรรมเมาอนาคตเป็นธรรมเมาหลงอดีตหลงอนาคตเป็นธรรมเมาธรรมะธรรมโมมีแต่ปัจจุบันขณะเข้าใจแล้วเจ้าค่ะหลวงตามันจบไปแล้วเจ้าค่ะจบไปแล้วหมายถึงว่าปัจจุบันขณะเนี่ยใจเป็นใจสังขารเป็นสังขารหรือเปล่าล่ะถ้าปัจจุบันขณะทุกขณะใจเป็นใจสังขารเป็นสังขารผู้ยึดไม่มีมันก็นิพพานทุกปัจจุบันขณะเรื่อยไปเพราะใจเป็นใจมันเป็นนิพพานโดยธรรมชาติของเขาเองอยู่แล้วมันอยู่ว่าใจเป็นใจสังขารเป็นสังขารไหมทุกปัจจุบันขณะในปัจจุบันนี้หรือยังมีผู้พยายามจะไปทำให้มันเป็นหรือให้เราไปถึงไปได้ไปเป็นหรือเราพยายามจะไปช่วยทำให้ใจเป็นใจไม่ให้หลงไปเป็นสังขารหรือเปล่าล่ะเราต้องอ่านใจให้ขาดว่าใจเป็นใจสังขารเป็นสังขารมันเป็นของมันเช่นนั้นหรือเปล่าเนี่ยต้องอ่านใจตัวเองให้ขาดว่าเมื่ออยู่ในปัจจุบันขณะภายในใจเป็นยังไงอะสังขารเป็นสังขารใจเป็นใจอยู่หรือเปล่าล่ะเจ้าค่ะหลวงตาเข้าใจไหมเจ้าเข้าใจเจ้าค่ะเข้าใจเจ้าค่ะว่าอยู่กับปัจจุบันอยู่กับปัจจุบันเจ้าค่ะเห็นสังขารปรุงแต่งสักแต่ว่าเห็นเจ้าค่ะรู้สึกตัวแต่ว่ามันก็ไม่ได้ตลอดเวลานะเจ้าค่ะมันก็มีหลงมันไม่มีตลอดเวลาแล้วมันมีรู้ในใจปุ๊บมันก็เป็นใจปุ๊บใจปุ๊บธรรมถึงใจถึงนิพพานแต่เราพยายามจะทำให้มีตลอดเวลามันจะเป็นความหลงก็มันก็เป็นปัจจุบันอยู่แล้วทุกเรื่องก็ปัจจุบันถึงก็อยู่ปัจจุบันปัจจุบันก็โดยในใจอ่ะมันจะจบสุดท้ายมันไม่มีเครื่องช่วยนะในใจไม่มีเครื่องช่วยอะไรเลยคือมันเดี่ยวๆเป็นธรรมชาติเลยสังขารเป็นสังขารใจเป็นใจมันไม่มีเครื่องช่วยอะไรในใจเลยมันไม่มีเครื่องอยู่ของใจมันใจเป็นใจสังขารเป็นสังขารไหมใจเป็นใจสังขารเป็นสังขารมันก็คือธรรมชาติแท้ๆเพราะธรรมชาติแท้ๆก็เป็นเช่นนั้นน่ะสังขารเป็นสังขารสิ่งใดเกิดสิ่งนั้นย่อมดับไปธรรมดาสิ่งเกิดดับย่อมเกิดดับอยู่ในใจที่เป็นธรรมชาติไม่เกิดไม่ดับเป็นธรรมดาสิ่งใดไม่เกิดสิ่งนั้นไม่ดับสิ่งใดเกิดสิ่งนั้นดับเป็นธรรมดาสิ่งที่ไม่เกิดไม่ดับนั่นแหละจึงพ้นจากสังขารเป็นเอโกธรรมโมหนึ่งเดียวตอนนี้ถ้าปฏิบัติไปจนกระทั่งเนี่ยมันในปัจจุบันขณะไม่มีอะไรเลยที่ใจไม่ใส่เชือกชูชีพเลยเปรียบมันว่าใจไม่ใส่เครื่องชูชีพไม่ใส่เชือกชูชีพเลยแล้วก็เดียวๆเลยในปัจจุบันขณะไม่มีเสื้อชูชีพของใจไม่มีเครื่องช่วยใจแล้วก็ใจเป็นใจสังขารเป็นสังขารไหมหรือเรายังมีความพยายามอะไรมันก็จะรู้กันตรงนี้ว่ายังมีความพยายามที่จะไปเป็นใจหรือพยายามที่จะหลงให้ใจไม่สังขารไหมหรือเรายังมีตัวเราพยายามที่จะให้ตัวเราไปรู้ไปเห็นไปได้ไปเป็นพระนิพพานหรือเรากังวลกับว่ามีตัวเราจะหลงสังขารหรือเรายังมีความพยายามที่จะไม่หลงสังขารไหมพวกนี้มันจะรู้ขึ้นมาในปัจจุบันขณะที่ใจไม่ใส่เครื่องชูชีพไม่หาเครื่องชูชีพมาใส่ให้ใจหมายถึงว่าใจเป็นใจที่เป็นธรรมชาติแท้ๆสังขารเป็นสังขารแท้ๆเห็นด้วยใจรู้ด้วยใจอย่างนี้เลยเหมือนดวงตาเห็นรูปเรียกว่าเห็นด้วยใจรู้ด้วยใจเรียกว่าญาณ
เป็นวิมุตติญาณนัทธสนะปัญญาของใจปัญญาของธาตุรู้รู้ได้ใจว่าใจเป็นใจสังขารเป็นสังขารมันในปัจจุบันขณะเนี่ยมันต้องเหมือนกับว่าไม่ได้ใส่เสื้อชูชีพให้ใจเลยไม่หาเครื่องชูชีพให้ใจเลยมันจะดูที่ภาษาไทยเราสมมติว่าที่ภาษาเรียกว่ามันจะได้รู้ไปเลยว่าหมู่หรือจ่าว่าใจเป็นใจที่ไม่อาจสังขารได้สังขารก็คงเป็นสังขารสิ่งใดเกิดสิ่งนั้นดับไปเป็นธรรมดาสิ่งใดเกิดสิ่งนั้นดับไปเป็นธรรมดาสิ่งใดไม่เกิดสิ่งนั้นไม่ดับเป็นธรรมดาสิ่งไม่เกิดไม่ดับนั่นแหละคือหนึ่งเดียวเท่านั้นที่พ้นจากสังขารได้นอกจากนั้นเป็นสังขารหมดเพราะไม่มีสิ่งใดปรากฏไม่มีสิ่งใดเกิดสิ่งนั้นจะไม่ดับเป็นธรรมดาอยู่แล้วมันจะได้เห็นว่าในใจแอบพยายามกระทำอะไรเป็นอะไรแอบพยายามเอาตัวเราไปรักษาอะไรหรือเปล่าหรือพยายามกลัวว่ามันจะไปหลงหรือเปล่าหรือพยายามจะไปหาเครื่องชูชีพมาใส่ใจหรือเปล่าตอนจะจบอ่ะเช่นมันจะจบอยู่แล้วก็ยังจะพุทโธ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 กลัวว่ามันจะหลงอันนั้นน่ะมันตอนขณะนั้นมันฟุ้งซ่านก็ฝึกมาเรื่อยจนกระทั่งเข้ามาถึงความสงบของใจแล้วก็จะได้พบว่าใจแท้ๆธรรมชาติที่ไม่มีเครื่องช่วยมันเป็นยังไงไอ้ตัวนี้สำคัญมากเข้าใจไหมเนี่ยสาธุเจ้าค่ะเพราะโยมยังไม่เคยที่จะไม่ใส่เชือกชูชีพให้ใจเดี๋ยวก็มีลูกเป็นเครื่องล่อของใจเดี๋ยวก็มีสามีเป็นเครื่องล่อของใจเดี๋ยวก็มีธุรกิจการงานลูกน้องเป็นเครื่องล่อของใจพอไม่มีอะไรก็มีโทรศัพท์มือถือเป็นเครื่องล่อของใจเดี๋ยวพอไม่มีอะไรก็มีเรื่องงานเอามาคิดทบทวนขึ้นมาเป็นเครื่องล่อของใจไม่เคยเลยที่ใจจะไม่มีเครื่องล่อไม่มีงานให้ใจแล้วมันจะเห็นว่าใจเป็นใจสังขารเป็นสังขารมันอยู่ด้วยกันแต่มันไม่ติดกันใจเป็นความสงบเป็นอมตะไม่เคยเลยที่สังขารจะก็เข้าไปทำลายความสงบของใจได้เพราะใจเป็นธรรมชาติที่สงบอย่างเป็นอมตะสังขารคงเป็นสังขารเรื่อยไปสังขารยังไงไม่เคยทำลายให้ใจเสียความสงบไปได้บรรลุได้ใจเห็นได้ใจไม่ต้องถามใครว่าใจที่เป็นสงบเป็นหนึ่งเดียวกับธรรมชาติอย่างเป็นอมตะสังขารจะมียังไงในทุกปัจจุบันไม่เคยไม่สามารถทำลายใจได้ให้สูญเสียความสงบได้แล้วมันก็จะรู้แจ้งแก่ใจว่านี่แน่คือที่สุดแห่งทุกข์ภพชาตินี้เป็นชาติสุดท้ายภพชาติหน้าใหม่ไม่มีแล้วเพราะใจเป็นใจที่เป็นอมตะธาตุอมตะธรรมเป็นความสงบสันตินิรันดร์การ peaceful mind peacefulness peace of mind peace เป็นความสงบอะไรเนี่ยเขาเรียกอะไรอะไรที่ว่าตลอดกาลภาษาอังกฤษเรียกว่าอะไรนะ forever อะไรนะ peace forever peacePeaceful, peace, peaceful mind forever. มีฝรั่งมาจะพูดสักหน่อยภาษาอังกฤษสักหน่อย Peaceful mind forever. Peace, ความสงบสันติไม่ได้มีเครื่องช่วยสิ่งใดให้ใจสงบเป็นความสงบโดยธรรมชาติอย่างแท้จริงเป็นความบริสุทธิ์ของธรรมชาติอย่างแท้จริงเป็นใจที่สงบเป็นความบริสุทธิ์อย่างแท้จริงไม่มีใครที่ไปช่วยให้ใจสงบเลยแล้วก็สังขารอยู่ในใจจะมีมากน้อยเพียงใดไม่เคยไปทำให้ใจสูญเสียความสงบไปได้เลยเพราะว่าเขาเป็นธรรมชาติที่เป็นอมตะคือเป็นความสงบเป็นความไม่มีตัวตนรูปลักษณ์เป็นความไม่มีสัญลักษณ์อะไรไม่เกิดไม่ดับไม่แตกไม่ทำลายไม่มีใครอาจทำลายได้เขาเป็นเช่นนั้นตลอดกาลเป็นธรรมชาติที่เป็นธรรมธาตุอมตะธาตุอมตะธรรมเป็นธรรมชาติที่เป็นอมตะตลอดกาลอยู่คนเดียวเงียบๆเฝ้าสังเกตอยู่เงียบๆ
แล้วมันจะพบความจริงปล่อยให้สังขารเป็นสังขารถ้าปล่อยให้สังขารเป็นสังขารไม่มีใครไปอะไรกับสังขารเลยก็จะพบใจพบใจพบธรรมถึงใจถึงพระนิพพานอยู่คนเดียวเงียบเงียบแล้วก็สังเกตเห็นความจริงที่ใจไม่ใช่อยู่คนเดียวเงียบเงียบแล้วพยายามไปไล่ดับสังขารในใจให้มันเงียบอยู่คนเดียวเงียบเงียบเรียนรู้ใจของตนเองว่าใจเป็นธรรมธาตุหนึ่งเดียวเท่านั้นที่ไม่เคยเกิดดับไม่เคยปรุงแต่งไม่อาจปรุงแต่งได้ส่งสังขารในใจอ่ะความรู้สึกนึกคิดอารมณ์ทุกกิริยาอาการจะเป็นยังไงก็ตามไม่เคยทำลายความสงบความว่างเปล่าของใจได้เลยเรียนรู้ความจริงอย่างเนี้ยด้วยใจเห็นด้วยใจรู้ด้วยใจเรียกว่าญาณเห็นจิตเหมือนดวงตาเห็นรูปไม่ใช่อยู่คนเดียวเงียบๆเพื่อไปจับความสงบเพื่อจะพยายามไปทำอะไรให้เป็นอะไรแต่อยู่คนเดียวเงียบๆเพื่อเรียนรู้ความจริงใจเป็นใจสังขารเป็นสังขารมันเป็นอิสระต่อกันโดยสิ้นเชิงและจะพบใจผู้ใดพบใจผู้นั้นพบธรรมผู้ใดถึงใจผู้นั้นถึงพระนิพพานแปลให้ฝรั่งฟังบ้างนะตาผู้กระโยมครับหลวงตา like to pinpoint to us to understand the emptiness is always emptiness non emptiness is always emptiness it the way it isWhatever comes, whatever arises, it sees, is always non-emptiness, nothing to do with emptiness. If we can identify clearly by our heart, non-emptiness still non-emptiness, there never be, never, we never make the non-emptiness to be emptiness, no matter what.So let the nature works as nature, and emptiness never be spoiled, never be contaminated by non-emptiness. It forever be emptiness, no matter what. So, right, nothing touch the pure Dhamma. Pure mind, still pure mind.